హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు పెద్ద మనసుతో నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జగపతాక్ మహారాజుల వారు మరియు పరమ గురువు అయిన హిజ్ హోలీనెస్ శ్రీ ప్రభుపాదుల వారు నాకు ఎంత మేరాన్ని పలికిస్తారో నేను ఎంత మేరాన్ని పలుకుతాను. అందరి నమస్కారాలని నా గురువు గారి పాదాల దగ్గర నేను అర్పిస్తున్నాను. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకే చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमस्ते. सप्तकाञ्चन गौरंगी राधे वृन्दावनेश्वरी विश्वान्ते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्यो एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. पादाय कृष्ण पृष्ठाभूतले श्रीमते जयपताका स्वामी नित्य नामिने नमो आचार्य पादाय निताय कृपताय गौरकता दामोदाय नगरग्रामतारिणे नमः. ओम विष्णुपादाय कृष्ण पृष्ठाभूतले श्रीमते भक्ति वेदांत स्वामी नित्य नामिने नमस्ते. सरस्वती गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మూడో స్కందం 12వ అధ్యాయం 49వ శ్లోకం. తతో పరాం ఉపాదాయ Sargaya Manodadhe. Translation: thereafter Brahma accepted another body in which sex life was not forbidden, and thus he engaged himself in the matter of further creation. Purport by Srila Prabhupada, Jai Srila Prabhupada. In his former body, which was transcendental, affection for sex life was forbidden. And Brahma therefore had to accept another body to allow himself to be connected with sex. He thus engaged himself in the matter of creation. His former body transformed into fog as previously described. So, ఈ రకంగా బ్రహ్మ గారికి భౌతిక ఇంద్రియాలతో కూడుకున్న శరీరము మళ్ళీ తీసుకోవాల్సింది వచ్చింది. 50వ శ్లోకం. ఋషీణాం భూరి వీర్యాణాం అపి సర్గం అవిస్త్రతం జ్ఞాత్వా తద్ హృదయే భూయాస్ చింతాయాం ఆశ కౌరవ. Translation: O son of Kurus, when Brahma saw that in spite of the presence of sages of great potency, there was no sufficient increase in population, he seriously began to consider how the population could be increased. O son of Kurus, when Brahma saw that in spite of the presence of the sages of great potency, there was no sufficient increase in population, seriously began to consider how the population could be increased. ఇప్పుడు మనకి ఎంత కంట్రోల్ చేయాలన్నా పాపులేషన్ కంట్రోల్ కావటం లేదు. ఇది ఎందుకు అని అంటే తెలివి తక్కువ వారు ఎక్కువైపోయారు. సో భగవంతుని యొక్క భక్తి ఉండేవారు ఒక్కరున్నా చాలు. భక్తి లేని వారు కుక్కలు పిల్లల్లాగా ఎంతమంది పుట్టినా సరే కూడా దానికి ఉపయోగం లేదు. సో ఇప్పుడు కాలంలోని జనసంఖ్య ఉండేవారిలోంచి ఎంతమందికి భక్తి ఉన్నది? ఎడ్యుకేషన్ చాలా మందికి ఉండొచ్చు, కానీ భక్తి అనేది నిజమైన అసలు పోని భగవంతుడి జ్ఞానం అనేది ఉండేది, అథాతో బ్రహ్మ జిజ్ఞాస అనేది ఉండేది ఎవరికీ లేదు. వారందరూ కూడా ఏంటి అని అంటే కేవలం ఇంద్రియ భోగార్థం వారు పుడుతున్నారు, వర్ణ సంకరమే పుడుతున్నారు. ఇప్పుడు అందరూ సరైన వారు ఎక్కువ మంది లేరు, అసలు చాలా తక్కువ మంది. మీలాంటి వాళ్ళు ఎంతమంది ఉంటారు? భగవద్గీత వినాలని, భాగవతం వినాలని, తెలుసుకోవాలని, అర్థం చేసుకోవాలని, దాన్ని పాటించాలని, ప్రీవియస్ ఆచార్యాస్ మనకి ఏం చెప్పారు దాన్ని మనం తెలుసుకుందాము అనే లాంటి వాళ్ళు ఎంతమంది ఉంటారు? చాలా చాలా తక్కువ. సమహాత్మ సుదుర్లభ, చాలా తక్కువ మంది ఉన్నారు ఆ రకంగా. మిగతా వారందరూ కూడా వర్ణ సంకరమే ఉన్నారు. ఒకసారి మన చుట్టుపక్కల మనం చూసామని అంటే ప్రతి ఒక్కరు కుక్కల్లాగా గద్దల్లాగా వారి సంపదను ఎవరు ఏ రకంగా సంపాదించుకోవాలి అనే దానికి మాత్రమే ఆలోచిస్తారు ప్రతి ఒక్కరు.
అంతేగాని వారు ఏ రకంగా అసలు వారు ఎవరు అనేది తెలుసుకోవాలని అనుకోరు. ఎంతో సంపాదించుకుంటారు జీవితకాలం అంతా కష్టపడి, కానీ జీవిత పర్యాంతం వారు ఖాళీ చేతులతో చచ్చిపోతారు, నరకానికి వెళ్తారు. ఎందుకు? జీవితకాలం అంతా పాపాలు చేశారు. ఆ సంపాదించేదానికి ఆ ధనము అంతా పాపంతో కూడుకున్న ధనమే. అది ఏమాత్రం కూడా దాన్ని సంపాదించేదానికి వారు నిజమైన న్యాయ మార్గంలోనైతే ఎప్పుడు వెళ్ళింది లేదు. సో దానివల్ల వారందరూ కూడా నరకానికే వెళ్తారు. ఈ రకంగా వారు సంపాదించిన ధనము వ్యర్థం అయిపోతుంది. వారు సంపాదించిందే కాకుండా వారి పిల్లలకు కూడా అదే నేర్పిస్తారు. ఎలా ధనం సంపాదించాలి, ఎలా దోచుకోవాలి, ఎలాగ వారు వారి పేరు ప్రఖ్యాతల్ని పెంచుకోవాలి. గుడికి వెళ్తామంటే నో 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 ఇది వయసా గుడికి వెళ్ళేదానికి. కాబట్టి ఈ రకంగా ఇవాళ కాలం పాపులేషన్ అంత ఎక్కువ ఉంది. కానీ బ్రహ్మగారు ఆలోచించేది ఏదో ఊరికనే వర్ణ సంకరాన్ని పెంచేసేయడం కాదు. బ్రహ్మగారు ఆలోచించేది నిజమైన భక్తి మార్గంలో నుండే వారిని ఏ రకంగా పెంపొందించాలి. ఇక్కడ ఇంతమంది ఉన్నా సరే కూడా భక్తి మార్గంలో ఉండేవారు ఎవరు పెరగటం లేదు. 51వ శ్లోకం. అహో అద్భుతం ఏతన్మే వ్యాప్రత్యాపి నిత్యదా నాహి ఏతాంతే ప్రజానోన్యం దైవం అత్ర విఘాతకం. ట్రాన్స్లేషన్. Brahma thought to himself, alas, it is wonderful that in spite of my being scattered all over, there is still insufficient population throughout the universe. There is no other cause for this misfortune but destiny. ఇక్కడ బ్రహ్మగారు ఎవరి మీద అతను దీన్ని తోయలేదు. ఇవాళ కాలం చూడండి, ఏదైనా కంపెనీలోని ఏదైనా సరిగ్గా జరగలేదు అని అంటే కంపెనీస్ అనే కాదు ఎక్కడైనా సరే కూడా బ్లేమ్ గేమ్ ఉంటుంది. వాళ్ళు సరిగ్గా చేయలేదు, వాళ్ళు సరిగ్గా చేస్తుంటే ఇది సరిగ్గా జరిగేది. కానీ భగవద్గీతలో ఏం చెప్పారు అని అంటే ఏది జరిగినా సరే కూడా అదంతా కూడా మన కర్మ యొక్క ఫలితమే. మనం చేసుకున్న కర్మల వల్లనే మనకి వస్తుంది. అది అప్రారబ్ధపు స్టేజ్లో ఉండొచ్చు, కానీ ఎప్పుడైతే ప్రారబ్ధపు స్టేజ్లో అవుతుందో దాని యొక్క ఫలితం మనకి దక్కుతుంది. తప్పదు, దాన్ని అనుభవించక తప్పదు మనం. కాబట్టి ఈ రకంగా ఎవరైతే ఉంటారో వారు నిజమైన భక్తి మార్గంలో ఉన్నట్టుగా. మాతృస్పృశ్యస్తు కౌంతేయ శీతోష్ణో సుఖదుఃఖదా ఆగమోపాయినో నిత్యస్థాం స్థితిక్షస్వ భారత. శీత ఉష్ణాలు, చలి, ఎండ ఏ రకంగా అయితే వస్తుందో అదే రకంగా సుఖము దుఃఖము అన్నీ కూడా వస్తూ ఉంటాయి. దాని టైం వచ్చినప్పుడు మనం కోరుకున్నంత మాత్రాన సుఖము రాదు, వద్దు అని అనుకున్నంత మాత్రాన దుఃఖం పోదు. తెల్లారి రాత్రి ఏ రకంగా అయితే అవుతూ ఉంటుందో ఆ రకంగానే అవుతుంది. కానీ అప్పటిదాకా మరేం చేయాలి? తాం స్థితిక్షస్వ భారత, తట్టుకోవడం నేర్చుకోవాలి. సో ఈ రకంగా బ్రహ్మగారు అతను గొప్ప భక్తుడు కాబట్టి అతనికి ఇది తెలుసు, అతని ప్రారంభంలో ఏది రాసున్నదో దాన్ని అతను అనుభవిస్తున్నారు అని. కాబట్టి అతను ఏమాత్రం కూడా దాని విషయంలోనే బాధపడటం లేదు. 52వ శ్లోకం ఇంకా చదవలేదు కదా? చదవలేదు ప్రభు. చేయాలి ప్రభు. హరే కృష్ణ. ఎవరైనా హ్యాండ్స్ రేస్ చేసి రామకృష్ణ రామకృష్ణ ప్రభు. హరే కృష్ణ. ఏవం యుక్త కృతః తస్యా. చదవండి ప్రభు. శ్లోకం మొత్తం చేశాక రిపీట్ చేస్తాం. ఏవం యుక్త కృతః తస్యా దైవం చావేక్ష తథా కస్య రూపం అభూత్ వేదా యత్కాయం అపి చక్షతే. ఏవం యుక్త కృతః తస్యా
दैवं चावेक्षत तथा दैवं तस्य रूपम् अभूद्वेधा तस्य यत्कायम् अपि चक्षते ఇంకోసారి कृतः तस्य दैवं चावेक्षतः तथा कस्य रूपम् अभूत् द्वेधा यत्कायम् अभिचक्षते మీనింగ్స్ అనువాదం చేస్తారు ప్రభుజీ. ఏవం ఈ విధముగా ఏవం ఆ విధముగా ఏవం ఆ విధముగా యుక్త ఆలోచించుట కృతః ఆ విధముగా ఉదరించుచుండ తస్య అతని దైవం దైవము చ కూడా ఆవేక్షతః వీక్షించుచు తథా ఆ సమయమున కస్య బ్రహ్మ యొక్క రూపం రూపము అభూత్ ప్రకటమయ్యేను ద్వేద రెండుగా యత్ ఏవైతే కాయం అతని దేహము అభిచక్షతే అని చెప్పబడును ఆ విధంగా అతడు ఆలోచనాముగ్ధుడై దైవముపై దృష్టిని సారించి ఉండగా రెండు ఇతర రూపములు అతని దేహము నుండి ఉత్పన్నమయ్యను. వారు ఇంకను బ్రహ్మదేవుని దేహము ఆ విధముగా అతడు ఆలోచనాముగ్ధుడై దైవముపై దృష్టిని సారించి ఉండగా రెండు ఇతర రూపములు అతని దేహము నుండి ఉత్పన్నమయ్యను. వారు ఇంకను బ్రహ్మదేవుని దేహముగానే ప్రసిద్ధి చెంది ఉన్నారు. భాష్యం. బ్రహ్మదేవుని దేహము నుండి భాష్యంపై శ్రీల ప్రభుపాదికి జై. బ్రహ్మదేవుని దేహము నుండి రెండు దేహములు వెలికి వచ్చెను. ఒకటి మీసములను కలిగి ఉండగా రెండవది స్తనములను కలిగి ఉండెను. వారి ప్రకటనకు మూలమును ఎవ్వరును వివరింపజాలరు. కనుకనే నేటికిని వారు కాయము అనియే బ్రహ్మదేవుని పుత్రుడిని గాను లేదా పుత్రికనని గాని సంబంధమును సూచింపక అతని దేహము పిలువబడుదురు. హరే కృష్ణ. హరే కృష్ణ.
the two bodies came out from the body of Brahma. One had a mustache, and the other has swollen breast. No one can explain the source of their manifestation, and until today they are known as Kayam, or the body of Brahma, with no indication of their relationship as his son or daughter. So, ఒక మగవారు మరియు ఒక ఆడవారు ఉత్పన్నమయ్యారు. No one can explain the source of their manifestation. వారు ఎలా ఉత్పన్నమయ్యారు అనేది ఎవరికి తెలియదు. Until today they are known as the Kayam, or the body of Brahma. కాయం అని అంటే మామూలు తెలుగులో కూడా శరీరము అని. వారిని కూడా బ్రహ్మ యొక్క శరీరము అని పిలువబడుతున్నారు. విత్ నో ఇండికేషన్ ఆఫ్ దేర్ రిలేషన్షిప్ యాజ్ హిస్ సన్ ఆర్ డాటర్. సో వారి పుత్రులు లేక పుత్రిక అన్నట్టుగా చెప్పేదానికి ఏమాత్రం కూడా అక్కడ లేదు. 53వ శ్లోకం. భవానీ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామ. ఓం నమో భగవతే వాసుదేవాయ. 53 శ్లోక. తాభ్యాం రూప విభాగాభ్యాం మిథునం సమపద్యత. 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 తాభ్యాం రూపము విభాగాభ్యాం ఆ విధముగా విభక్తమై మిథునం సంబంధము సమపద్యత చక్కగా వనర్చిరి. నూతనముగా విభక్తమైన ఆ రెండు దేహములు మైథున సంబంధమున జతకూడెను. నూతనముగా హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఇది సెల్ఫ్ ఎక్స్ప్లెనేటరీ ట్రాన్స్లేషన్. 54వ శ్లోకం ఎవరైనా చదవండి. వైఎస్ లక్ష్మీ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. యస్తు తత్ర పుమాన్సో భూన్ మనుస్వాయం భువస్వరాట్ స్త్రీయాసీత్యత రూపాఖ్యా మహిష్యస్య మహాత్మనః. యస్తు తత్ర పుమాన్సో భూన్ మనుస్వాయం భువస్వరాట్ స్త్రీయాసీత్యత రూపాఖ్యా మహిష్యస్య మహాత్మనః. యస్తు తత్ర పుమాన్సో భూన్ మనుస్వాయం భువస్వరాట్ స్త్రీయాసీత్యత రూపాఖ్యా
మహిష్యస్య మహాత్మనః ఇంకోసారి చదవాలా మాతాజీ? ఇది మను మాతాజీ. దయచేసి ఇంకొకసారి ఎక్కడ మాతాజీ? ఇది గూన్ అని వచ్చి మనుహు అని. మనుహు. ఓకే మాతాజీ. యస్తు తత్ర పుమాన్ సోభూః. సో మనుహు అక్కడ విసర్గం వస్తే పక్కన సా వస్తే మనుస్ అనమన్నారని ప్రభుజీ అట్లా అన్నాను మాతాజీ. మనుస్వాయం మనుహ్ అనాల మాతాజీ. సా ఒత్తి పలికాను మాతాజీ. మనుస్వాయం. అది చివరి అయిపోయింది కదా, అందుకని మనుహు అని చెప్పొచ్చు. అది మధ్యలో అయితే మాతాజీ ఇక్కడ ఆపాల మాతాజీ. భూల్ దగ్గర మాతాజీ చెప్పించండి మాతాజీ. కంటిన్యూ చేస్తారు. హరే కృష్ణ. యస్తు తత్ర పుమాన్ సోభూత్ మనుస్వాయం స్త్రీయాస్య మహాత్మనః. హరే కృష్ణ. ఎవరైతే పురుషుడు అతడు అభూత్ అయ్యేను. మనుహు మానవ పిత. స్వయంభువ నామక. స్వరాట్ పూర్తిగా స్వతంత్రుడు. స్త్రీ రూపిణి. ఎవరైతే ఆసీత్ కలదో శతరూప నామమున ఆఖ్యా తెలియబడేను. మహిషి రాణి. అస్య అతని మహాత్మనః మహాత్ముడగు. వారిలో పురుషాకృతిని కలిగిన వాడు స్వయంభువ నామక మనువుగా తెలియబడెను. స్త్రీ రూపిణి శతరూపగా అనగా మహాత్ముడగు మనువు యొక్క రాణి అని తెలియబడెను. వారిలో పురుషాకృతిని స్వయంభువ నామక మనువుగా స్త్రీ రూపిణి శతరూపగా మహాత్ముడగు మనువు యొక్క రాణి తెలియబడెను. హరే కృష్ణ. ధన్యవాదాలు. హరే ఇక్కడ ఉత్పన్నమైంది బ్రహ్మగారి శరీరం నుంచి స్వయంభువ మను మరియు శతరూప. సో రిలేషన్షిప్ అన్నది ఏమీ లేదు. సో కాబట్టి ఈ రకంగా వారు బ్రహ్మ ద్వారా ఉత్పన్నమైన వారు.
నెక్స్ట్ శ్లోకం ఎవరైనా చదవండి. చాముండేశ్వరి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తథా మిథున ధర్మేణ ప్రజా యేధాం బభూవిరే. తదా మిథున ధర్మేణ తథా మిథున ధర్మేణ ప్రజా యేధాం బభూవిరే. ప్రజా యేధాం బభూవిరే. తదా మిథున ధర్మేణ తథా మిథున ధర్మేణ ప్రజా యేధాం బభూవిరే. ప్రజా యేధాం బభూవిరే. తదా మిథున ధర్మేణ తదా మిథున ధర్మేణ ప్రజా యేధాం బభూవిరే. ప్రజా యేధాం బభూవిరే. అర్థాలు అనువాదం కూడా చెప్పేయాలా మాతాజీ? చెప్పించండి మాతాజీ. అర్థములు: తదా ఆ సమయమున, తదా ఆ సమయమున, మిథున మైథున క్రియ, మిథున మైథున క్రియ, ధర్మేణ ధర్మానుసారము, ధర్మేణ ధర్మానుసారము, ప్రజాః ప్రజలు, హి నిశ్చయముగా, ఏధాం వృద్ధి చెందెను, బభూవిరే జరిగెను. అనువాదము: తదనంతరము మైథున క్రియ ద్వారా వారు క్రమముగా ప్రజాభివృద్ధిని కావించిరి. తదనంతరము మైథున క్రియ ద్వారా వారు క్రమముగా ప్రజాభివృద్ధిని కావించిరి. హరే కృష్ణ. ఫైనల్లీ బ్రహ్మగారు కోరుకున్నది పూర్తయింది. సో పాపులేషన్ పెరగడం అనేది స్టార్ట్ అయింది. నెక్స్ట్ శ్లోకం ఎవరైనా. హరే కృష్ణ నీరజ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సచాపి ఓం నమో భగవతే వాసుదేవాయ. సచాపి శతరూపాయాం పంచపత్యాన్యజీజనత్ ప్రియవ్రతోత్తాన పాదౌ పాదౌ తిస్రః కన్యాశ్చ భారత. ఆకూతిర్దేవహుతిశ్చ హూతిశ్చ ప్రసూతిరితి సత్తమా. సచాపి శతరూపాయాం పంచపత్యాన్యజీజనత్ ప్రియవ్రతోత్తాన పాదౌ తిస్రకన్యాశ్చ భారత. ఆకూతిర్దేవహూతిశ్చ ప్రసూతిరితి సత్తమా. సచాపి శతరూపాయాం పంచపత్యాన్యజీజనత్ ప్రియవ్రతోత్తాన పాదౌ తిస్రకన్యాశ్చ భారత. ఆకూతిర్దేవహూతిశ్చ ప్రసూతిరితి సత్తమా. సచాపి శతరూపాయాం పంచపత్యాన్యజీజనత్ ప్రియవ్రతోత్తాన పాదౌ తిస్రకన్యాశ్చ భారత.
तिस्रकन्याश्च भारत ఆకూతిర్దేవహూతిశ్చ देवहूतिश्च ప్రసూతిరితి సత్తమా प्रसूतिरिति सत्तमा స అతడు అనగా మనువు सः अतडु అనగా మనువు చ కూడా च కూడా అపి కాలక్రమమున अपि कालक्रमेण శతరూపద్వారా శతరూపాయ పంచ ఐదుగురు पंच ऐदुगुरु అపత్యాని సంతానము అపత్యాని సంతానము అజీజనత్ పొందెను अजीजनत పొందెను ప్రియవ్రతుడు प्रियव्रतुडु ఉత్తానపాదుడు उत्तानपादुडु తిస్రః ముగ్గురు त्रिसहः ముగ్గురు కన్యా పుత్రికలను कन्या పుత్రికలను చ కూడా च కూడా భారత ఓ భారత భారత ఓ భారత ఆకూతి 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 దేవహూతి దేవహూతి చ మరియు మరియు ప్రసూతి ప్రసూతి ఇతి ఆ విధముగా సత్తమ ఓ ఉత్తముడా ఓ ఉత్తముడా ఓ భారత కాలక్రమమున అతడు అనగా మనువు శతరూపద్వారా ఐదుగురు సంతానమును అనగా ప్రియవ్రతుడు ఉత్తానపాదుడు అనడి ఇరువురు పుత్రులను మరియు ఆకూతి దేవహూతి ప్రసూతి అనడి ముగ్గురు పుత్రికలను బడిసెను. ఓ భారత కాలక్రమమున అతడు అనగా మనువు శతరూప ద్వారా ఐదుగురు సంతానమును అనగా ప్రియవ్రతుడు ఉత్తానపాదుడు అనడు ఇరువురు పుత్రులను మరియు ఆకూతి దేవహూతి ప్రసూతి అనడి మరియు ముగ్గురు పుత్రికలను బడిసెను. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. శతరూప ఇంకా స్వయంభవ మనుకి 5 పిల్లలు, 2 కొడుకులు అండ్ 3 ఆడపిల్లలు. నెక్స్ట్ శ్లోకం ఎవరైనా అయ్యా అరుణ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ. ఆకూతిం రుచయే ప్రాదాత్ ఆకూచి రుచయే ప్రాదాత్ తర్తమాయ తుమజ్జమాం దక్షాయాదాత్ ప్రసూతిం క్షయత అపూరితం జగత్. ఆకూతిం రుచయే పాదాత్ కర్దమాయతు మధ్యమాం దక్షయాదాత్ ప్రసూతిం క్షయత అపూరితం జగత్. ఆకూతిం రుచయే పాదాత్ కర్దమాయతు మధ్యమాం దక్షయాదాత్ ప్రసూతిం చ ఆపూరితం జగత్. ఆకూతిం రుచయే పాదాత్
ఆకూతిం రుచయే ప్రాతాత్ యత్తమాయతు మధ్యమాం కర్దమాయ దక్షయాదాత్ ప్రసూతిం చ దక్షాయాదాత్సూతిం చ యత్త ఆపూరితం జగత్ యత్ ఆపూరితం జగత్ ఆకృతి నామక తనయను ఆకూతి నామక తనయను రుచి అనేది ఋషికి రుచయే ఋషికి ప్రాదాత్ ఉసగెను ప్రాదాత్ వసగెను కర్తమాయ కర్దమునికి కర్దమాయ కర్దమునికి తుకాని కాని మధ్యమాం నడిమి కూతురు మాం దేవహూతి దక్షాయ దక్షునకు ఆదాత్ వసగెను ప్రసూతిం చిన్న కూతురు చిన్న కూతురు చ కూడా యతః వారి నుండి ఆపూరితం నిండెను జగత్తంతయు మనువు తన మొదటి కుమార్తెయగు ఆకూతిని రుచి అనడి ఋషికి నడిమి పుత్రికయగు దేవహూతిని కర్దమ ఋషికి చిన్న కుమార్తెయగు ప్రసూతిని దక్షునకు వసగెను. వారి నుండి జగత్తంతయు ప్రజలతో నిండెను. మనువు తన మొదటి కుమార్తెయగు ఆకూతిని రుచి అనడి ఋషికి నడిమి పుత్రికయగు దేవహూతిని కర్దమ ఋషికి కుమార్తెయగు ప్రసూతిని దక్షిణకు వసగెను. చిన్న కుమార్తెయగు ప్రసూతిని దక్షిణకు వసగెను. వారి నుండి జగత్తంతయు ప్రజలతో నిండెను. వారి నుండి జగత్తంతయు ప్రజలతో నిండెను. హరే కృష్ణ మాతాజీ. యశోద మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. భాష్యంపై శ్రీల ప్రభుపాద్కి జై. భాష్యము. విశ్వం యొక్క ప్రజా సృష్టికి సంబంధించిన చరిత్ర ఇచ్చట వసగబడినది. విశ్వమునందు బ్రహ్మయే తొలి జీవుడు. అతని నుండి స్వయంభువు మనువు శతరూప ఉద్భవించరే. మనువు నుండి 2 పుత్రులు మరియు 3 పుత్రికలు ఉదయించరే. వారి ద్వారా వివిధ లోకములందలి జన బాహుళ్యము ఇంతవరకు వృద్ధి చెందినదే. కనుకనే బ్రహ్మదేవుడు ఎల్లరలకు పితామహునిగా తెలియజేయబడినాడు. ఇక ఆ బ్రహ్మకే జనకుడైనందున దేవదేవుడగు శ్రీకృష్ణుడు పితామహునిగా తెలియబడెను. ఈ విషయం భగవద్గీత 11.39 యందు ఇట్లు ధృవపరపడినది. వాయుర్రమోగ్నిర్విర్వారుణ శశాంక ప్రజాప్రతిస్త్వం ప్రపిత మహాచ నమో నమోస్తుస్తు సహస్రకుత్వ పునశ్చ భూయోపి నమో నమస్తే. నీవే వాయువు, యముడువు, అగ్ని, వరుణుడువు అయ్యున్నావు. నీవు చంద్రుడువు. నీవే ప్రపితామహుడువు. కనుకనే నీకు నేను మరలా వందనములు అర్పించుచున్నాను. శ్రీమద్ భాగవతములోని కుమారాదులు సృష్టి అను తృతీయ స్కందమునందలి 12వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. The father of Manu handed over his first daughter Akuti to the sage Ruchi. So 2 కొడుకులు 3 కూతుర్లు. సో ఎవరికి ఫస్ట్ బ్రహ్మగారు ఒక శరీరం 2 భాగాలుగా అయింది. ఒకటి స్వయంభువ మను మరియు శతరూప. సో ఈ రకంగా
2 రూపాలు ధరించారు. శతరూప అనేది స్త్రీ రూపము. స్వయంభువ మనువుకి మీసములు పెట్టుకోనుండే ఆ మగ రూపం అనేది దొరికింది. సో ఆ రకంగా వారిద్దరూ పిల్లల్ని కనసాగారు. సో వారికి 2 కొడుకులు, ప్రియవ్రత, ఉత్తానపాద అని, మరియు ముగ్గురు కూతుర్లు, ఆకూతి, దేవహూతి, ప్రసూతి. సో ఇప్పుడు ఇంట్లోని ఎక్కడైనా సరే కూడా యూజువల్లీ పద్ధతి ఏంటి అని అంటే ఆడపిల్లలకు ముందు పెళ్లి చేస్తాం. సో మను ఏం చేశారంటే మొదటి కూతురు ఆకూతి రుచి అనే ఋషికి ఇచ్చారు. మధ్య కూతురైన దేవహూతికి కదమాకి ఇచ్చున్నారు. అండ్ ప్రసూతిని దక్షుల వారికి ఇచ్చారు. So the history of the creation of the population of this universe is given here. And Brahma is the original living creature in the universe, from whom were generated the Manu, Swayambhu and his wife Shatarupa. From Manu, 2 sons and 3 daughters were born, and from all the population in different planets has sprung up until now. Therefore, Brahma is known as the grandfather of everyone. The personality of Godhead, being the father of Brahma, is known as great grandfather. సర్వకారణ కారణ. సో భగవంతుడు కూడా భగవద్గీతలు చెప్పారు, నేనే మీకు మాతా ధాత పితామహ అని చెప్పాను. సో దిస్ ఇస్ కన్ఫర్మ్ ఇన్ భగవద్గీత. యు ఆర్ ది లార్డ్ ఆఫ్ ఎయిర్, ది సుప్రీం జస్టిస్ యమ, ది ఫైర్ అండ్ ది లార్డ్ ఆఫ్ రెయిన్స్. సో సర్వము భగవంతుడే. యు ఆర్ ది మూన్ అండ్ యు ఆర్ ది గ్రేట్ గ్రాండ్ ఫాదర్. సో మీరే తాతగారు, మీరే ముత్తాతగారు కూడా అని. Therefore I offer my respectful obeisances unto you again and again. ఇక్కడ 11వ అధ్యాయం అని అంటే అది విశ్వరూప సందర్శన యోగం. విశ్వరూపాన్ని చూపించిన పిమ్మట ఇతనికి సర్వము తెలిసిపోయింది, అర్థమైంది. ఎవరింతకీ కృష్ణుడు, ఏ రూపంలో వస్తున్నారు, ఆ రూపాలు ఎందుకు ధరించారు అనేది సర్వము అర్థమైంది. కాబట్టి అక్కడ అర్జునుడు ఇతనికి కృష్ణుడికి సర్వదా నమస్కారాలు పెడుతున్నారు. నమస్కారం పెట్టడమే కాకుండా అతని గురించి సంపూర్ణంగా చెప్తున్నారు, అతను ఇంతకీ ఎవరు ఏంటి అని. జస్ట్ ఏదో సూపర్ఫిషియల్ గా భయపడిపోతున్నారని చెప్తున్నారని కాదు. అతను అక్కడ చెప్తున్నది ఎందుకు చెప్తున్నారు అని అంటే అతనికి తెలుసు ఫ్యాక్ట్, కృష్ణుడే దేవాది దేవుడు అనే విషయం. కాబట్టి అతను దాన్నే ధృవీకరిస్తున్నారు, మనలాంటి వారందరికీ కూడా చెప్తున్నారు. ఇక్కడతో మనం భాగవతం విరామం తీసుకున్నాం. పంచకల్పతరుభ్యశ్చ కృపాసింధుభ్యశ్చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జయ. నామాచార్య శ్రీ హరిదాస్